아빠 오늘은 뭐 먹나요? 오늘은 라면만큼이나 쉬운 두부조림을 할 거야. 먼저 재료 준비. 양파 1개, 대파 1대, 청양고추 1개를 썰어서 준비해줘. 두부 한 모도 먹기 좋게 썰어줘. 아빠 전 두부 얇게 해주세요. 이제 양념장을 만들 거야. 준비해둔 고춧가루, 설탕, 간장, 참치액, 다진 마늘, 물을 넣고 잘 섞어줘. 이제 팬에 두부를 깔고 준비해둔 야채 넣고 양념장 넣고 졸여주면 요리는 거의 끝이야. 대파는 다 넣지 말고 조금 남겨둬. 국물이 자작하게 줄면 남겨뒀던 대파 올려주고 그릇에 옮겨 담고 통깨 뿌리면 완성. 맛있게 먹어 아들. 아니 잠깐. 두부가 너무 두꺼운데요.